เดี๋ยวออฟฟิศสับเปลี่ยนจ้างโทรเลยจ้ะเนี่ยคนเราวันนี้เนี่ยโทรเลยกูเบนเนี่ยโทรมาเฮ้ยสับเปลี่ยนเชิงกันแล้วออฟมาเลยจ้ะโมเบียสันนี้ยันนี่มาดีนี่มาก็ว่าเราพิเศษว่าไทยโอเปียนมาเปียอะไรจะโมดีเยอะกว่าโจวิโดขนาดจ้ะเจ้าเล่มตีแล้วนี่กูไม่ได้ในกองกวยขันมาสุดแล้วนี่กูเปิดตัวอะไรทาร์เลย เฮ้ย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 
五，跳高跳啊！来来，翻脸，五来，五来，五来，练就四脚丫，好，四脚丫，练脚丫，三背的啦，好的，背背，背，你睡呢？完了吧？完了，你睡了，那点要洗多一点，你睡，不干了，睡空，困了，雨啊！对吧？来，我嘛别。底下先别你嘛的，你看。哦，你不录奥吗？谁看谁奥？嗯，对。白。李四。好那个。拿啥的？好。李四，不要不要不要。得，就。完了吧，别。我别比对，不就点他了？就那背嘛，我别比对，不点他吧，喏。我别比对，就点他来背，没几个，喏，就那背嘛，不点他吧，喏。读了吧，别。你说呢？你是读？来吧，别。读了。不能接口了呀。好，我们。今天 president 讲了，啊，不批吧 ？OK 吧，不，把嘞，不批嘞，崩批嘞，也把嘞，咱们来摸了，叫了，帮忙咱们看到的。一块皮球的，来摸几的恐龙，咱们看到吧？哦。来猪吧！别。来猪吧！别，两龙打背吧。这边变位置来吧，喏。Hello， 没来呢。啥子？老哥不来，嗯。老哥不来。伢子，你不要去吧，不要去吧，你别去看嘛呢。丢了吧。丢了吧，别。丢了吧，别。哦。来丢吧。对，等你上一次。来来来，看看呢。丢了吧。เมื่อกี้เราโค้งออกซ้ายหัวใหญ่เลยลงไปรอแล้วพี่งวยเลยงวยเลยเมื่อกี้มันมองแปรพี่อยู่เงี้ยจะต้องมีลงซองเลยเยี่ยมเก๊ไฟตู้อะไรเหรอเฮ้ยมาก่อนจะมีงวยเลยงวยเลยพี่อยู่เงี้ยนะน้ำเลยอู้ไปได้พี่ได้ได้เออดูแลบ่อยดูแลบ่อย
ไอ้เนี่ยเอาไปเปล่าเนาะเดี๋ยวก็ใส่เดี๋ยวก็ไม่ต้องเดี๋ยวผมก็เลยบอกเดี๋ยวๆเมจิบาเนี่ยเมจิบานะฟ้องเสร็จเลยป่ะแล้วตุ๊บาငါနေနေกินလေးပါဟောတာငါနေနေกินလေးပါပြည်ကတိုင်းလိုက်တော့ဟောရေဒီယာယူမေလေးငါနေနေกินရပြည်တိုင်းလိုက်တော့ဟောမှာလေဒါပြန်လို့ပြန်လို့စာပဲတစ်လုံးပေါက်သွားပြီဗျာနော်ဒီစီလှုပ်ချိန်ကိုမရလိုက်ဗျာ1 2ပါဗျာ2ပါဗျာရေဒီယာယူမေ1 2ပါဟုတ်ကဲ့ပါဗျာကို1တော့တော့မျိုးလွင်မင်္ဂလာပါကောင်းတယ်ဩပိုက်မကြုံဖြစ်သွားရဲ့လားနော်ဖြစ်စီဆောင်2ဝက်မှာ1နေဆောင်ဖြစ်စီဆောင်ပဲဆောင်းဆောင်းနေဩနေဆောင်၄လုံးရှိပြီဗျာနော်ဖြစ်စီဆားပဲတော့လျှောက်ကိုပိုက်တိုးနေရတော့မြေတွေ့ရတယ်1 2ပါဗျာ1 2ပါပါတယ်ဖြစ်စီကြိုက်တယ်ပြန်တော့အားပေးမယ်ဟုတ်ကဲ့ပါဗျာနော်အခုစိတ်တန်ရအောင်အားပေးပြရပါတယ်ဟုတ်ကဲ့ဒီမေတ္တာကိုခါလို့ရတယ်ဘယ်မှာမင်းလားဖြစ်မတော်မလို့တိုက်ရင်ဆောင်းပါဗျာတော်လုံးလုံးနဲ့တော့သူကလိုင်းချေဆောင်းလာပါအဲတစ်ခိုင်တဲ့ပြပါ2ဝမ်းပါဗျာဟယ်လိုကိုဩဟုတ်တယ်ဟိုမယူတော့ဘူးတစ်လောပဲတစ်လောအဲဘာသာတော်ပါဘီဘာသာ3ဝမ်းပါခင်ဗျာအဲ့ဒီဝမ်းပါအော်ပေးပါဘာလဲဆက်မဲ့ဒီလိုတော့ဘာသာပဲပဲသားပဲไม่ถนัดเลยโทรหาเดี๋ยวจะเออเฮ้ยพี่รอแล้วสักคนนะโอ้ย1 3ပါเนาะพี่เซซาเป้ดาวช็อตตีไปเลยเนาะสวยแล้วพี่เจ๊ 1 3ပါกูว่าไปยောက်นี่แหละตูแล้วมาจอกบัดดีเนี่ยน้านี่ပါเลยครับยาอยู่ราเมนเรดี้เนี่ยอยู่เว1 3ပါครับเล่ยซ้ายขวาเดียวพี่ซ้ายขวาเดียวเดี๋ยวเนาะมีไว้ยาฮะบาลูโซ่แล้วมีอ่ะครับเฮ้ยฟรีจิตได้ครับเปลี่ยนล้วเสียชิ้นเนี่ยดูตําแหน่งอยู่ได้เลยครับเนาะเปลี่ยนล้วไอ้จูซาหมู่ก็ตะเกียวก็มาเลยครับมันอย่างงี้ทําไหนมันก็ไปทางนั้นไม่มีตะวัดตะฝาหรอกคือแต่ว่าอาเปิ้ลเนี่ยตู้ก็บดูอาเปิ้ลไปมาไม่ดีอยู่ครับเนาะตูก็อะกูเฉยมาแล้วละกะจูราล่ะมั้ยตั้งตรงไหนไปทางไม่มีตะวัดจูจูစစ်ကြဲဟုတ်ကဲ့ပါချစ်စုတိုက်တဲ့ဘက်ကိုကြိုက်ကြလို့အားပေးပြဝင်းတော်ဝင်းတော်ကျန်တော့ဘုရားတရားဘုရားကဒီတော်ဘုရားကျန်တော့ခဲရတယ်ဘုရားဘုရားလေးလိုက်ချိုးဦးတယ်ครับผมนะครับไลฟ์ผมแป๊บเดียวแป๊บ Facebook ละกันไปบาโลပြောไปบาครับจนท้ายลงมาไม่ตัดดาครับผมก็ชูเนี่ยก็ซ้อมกูอย่าอีบาเลยอัพอัพลงไปอย่าเยอะอย่าเยอะกูย่ะละย่ะย่ะกูพอกะย่ะโอเคบาลาแก่มาเปียเนาะกูဟုတ်ကဲ့ပြန်လာပါရောခြေလုံးဆက်လိုက်တာပြလို့ညက်သွားတယ်ဥညက်သွားတာမြေဟုတ်ကဲ့ပါညက်ညက်သူကဟမ်ဒါလိုက်တာဒါလည်းပြန်ထက်ပြန်ရှာငါးပေနှစ်ဟုတ်ပါတယ်ဗျာနော်ငါးပေနှစ်ပါပဲပေါင်အကျိနာသွားပြီလားအကျိနာသွားတာဘယ်လိုဖြစ်သွားခြေလုံးဟန်ချက်လွဲသွားတယ်ဟုတ်ဆက်ပါတယ်ဗျာနော်တောင်းချက်ဆက်ပါတယ်ဗျာဟယ်လိုပြန်ဆက်ပါဗျာဟယ်လိုဟုတ်ကဲ့ဟုတ်ပွဲစနေပြန်နော်ဒီကတော့2 3ပါဗျဟုတ်မရတော့ဗျဟာတော့တီတော့မောင်ဖိုင်းမောင်ကောင်းကောင်းတယ်ဗျပြန်လို့ရချင်းမှန်းတော့ကွတ်တီပဲဗျ3 all ပါဗျခင်ဗျာမိုင်ကတော့တာပြည့်อ่ะဟမ်ဘယ်မှာမကြောမင်းလားဟမ်3 2မကြောဘူး3 2မကြောဟာ3 2ပဲဆက်ပြီကျွန်တော်ဒီတစ်ခါကြည့်တော့ကြော်လာတာမကြောဘူးတဲ့ဗျာပိုက်ကိုเนี่ย
ซาเฟ่ซี้มาเปีย2 3บาဟုတ်ကဲ့ပါလာခဲ့ပါမယ်ဗျာเนาะပကိုးလာခဲ့ပါမယ်ဟိုတချမ်းပါနေမှာမဟုတ်ဘူးကျွန်တော်ကဒီဘက်ဘောင်းလေးပဲရတယ်ကွဲခလေတက်တက်မရဘူးပလေးได้ดีขวาพี่เต็งเนี่ยดีขวาเออพี่ฟังผมนะผมบอกซ้ายบอกขวาพี่ไปตามผมเลยนะคนนี้หมดเลย3 2บามีเสียงดังดิถ้างั้นน่ะโอเคป่ะกูนี่มันเยี่ยมพี่เสียมายาซาเวตะลงแทบปอกตัวพี่อ่ะ2ป่ะครับ2ป่ะครับโมอ่ะดีมันไม่ยอดอ่ะครับเราตู้นะบัดตัวตากิแล้วบัดยอดอ่ะครับครับๆๆเด้อเราเอียนน่ะล่ะถั่วลาจริงยอดอ่ะครับเยี่ยมครับเออ5 2ป่ะครับเราได้คาเด้อพี่นะขอ2ขึ้นต่อไปครับโอเคจนผมไม่กล้าหรอกว่ะเรดี้เนี่ยอยู่ไฟดูป่ะคาเดวิกกล้าหน่อยจ้าแน่ๆเลยเวทัวร์เลยจ้ะ2เวทัวร์ไฟป่ะจ้ะไฟป่ะ2ไฟป่ะจ้ะยาอยู่มั้ยเรดี้เนี่ยอยู่มั้ยส่องฮะเฮ้ยไม่ได้หรอกไม่อยากรู้เข้าพงไปเลยแม่งพอบุกไปมาเนี่ยแจ่เลยอ่ะตะแม่เปียเอ้ยอ๋อ3 5บาเปียเนาะเปลี่ยนเนาะก้าวมาเลยเปียนะพี่เสียมาเยมู้ตีตัดลับซะแล้วตัดทาไปเลยเปียปองอ่ะคุณน่ะอุ่นเหยียวอ่ะล่ะไม่รู้ฉะนั้นเสร็จแล้วฉะนั้นฉะนั้นว่าเล่นอยู่แล้ว3 5บาเปียเปลี่ยนแล้วซะไปบาได้ตุ๊กไก่นะตุ๊กไก่นะเยี่ยมตับอ่ะซาเบชี้มาครับ5 3บา5 3บา3บาครับแม่นแต่ครับนี่ที่อ่ะเนาะวันนี้ก็เสร็จแล้วครับอย่าย่าพี่ว่าโมยอ่ะเนาะเฮ้ย3บาครับยันลงอ่ะเลยลงอ่ะตู้เนี่ยป่วยบ่มาอายุสุดใต้หมู่ก็เลยป้องอ่ะเลยนายว่าเนาะเอามาเลยครับนี่ป่วยอ่ะเราก็เราเยี่ยมสิเออฟังชื่ออ่ะแม่นี่ถ้าတော့တွေ့อ่ะป๋าเนี่ยนี่บีพี่เสยยอกยอกมาจากบี7 3บา7 3บา3บาครับเสยขอๆนะเดี๋ยวปองโจก็น่ะตะลงညက်ตัวละทีเนี่ยเนาะปองโจညက်ละอุညက်ละอุโลညက်ละโอเคเดี๋ยวเราดาวน์เลียแจกได้ครับเนี่ยติดกันอยู่เนาะพี่เสยบักก็14ไปท่าเลยเปียเนาะก็ทางจอกว่าริลามริทาเข้าแก่บาครับอ่าแล้วอาตันเนี่ยกสานีตะคู่7 3บา7 3บาเดี๋ยวซ่าบาครับ7 3บาเอาหน่อยครับเซซะๆอ้าวไม่ยาวเปียเนาะอะลงอะลงไม่จ่อวะเอ้ยไม่ยาวไม่ยาวไม่ยาวนี่ได้ไม่ได้ไม่ได้ครับพี่ได้ครับอันนี้ใส่แจ๋ละ37มา37มา37มาเฮ้ยไม่ได้ครับเฮ้ยแต่ก๋องจ่อแต่ก๋องเนี่ยใส่จ่อได้ยังนี่สิมวยซัดมั้ยเออให้ซัดได้ก๋องเนี่ยเปลี่ยนเนาะจูตาปันซาเนี่ยเสร็จท่าเลยเปีย7 3บา7 3บา7 3บาครับเฮ้ยเฮ้ยโหเดี๋ยวนี้พี่เสือจะจะ8 3ควินเชิงเลยเนี่ยเนาะพี่เสือเนี่ยมายาปาอีเตดละได้ซาเวตะลงปอกตัวได้เฉยๆ8 3ဖြစ်သွားเลยครับไปๆๆเดี๋ยวเนาะพี่เสือโหမျိုးကောင်းကောင်းကောင်းနဲ့ကစားသမားတယောက်ကိုဒန်လာနေနဲ့ကစားတာဒါတော့တကယ်ကိုလေးသားစရာကောင်းတဲ့ချက်ချက်ပါပဲ။မဟုတ်ရအရင်တစ်ခေါက်လည်းအကုန်ကစားရတယ်ဗျာနော်။ဂျာဒီဥဒုအချင်းတွေကသူကဖက်နတ်ဆွပြီးကစားတယ်လို့ထင်နေတဲ့။နောက်ပြီးတော့တဲခွင်းမှလည်းကစားနေကြမဟုတ်တဲ့အတွက်ရှုံးသွားတာ။เนี่ยเราวูเลยเนาะเดี๋ยวเราเปลาะพี่ครับ38บาครับ38บาอยากอยู่มั้ยเรดี้เนี่ยอยู่มั้ยเฮ้ย
เฮ้โอ้ไอ้บาเปียเนาะเดี๋ยวเราเต็มถั่วละพี่โอ้ไอ้บาเปียเฮ้ยเนี่ยอยู่มั้ยเฮ้ยเฮ้ยนี่แหละเนาะเย็นตัวก้าวเลยจ้าไฟไอ้บาเปียไฟไไปเดี๋ยวเต็มแล้วล่ะนะเนาะเอ้ย A5 ครับเนี่ย A5 ครับเอาเลยครับเปลี่ยนเนาะฉีกงเนี่ยเสร็จแล้วครับใช่มั้ยไฟไอ้บาเปียโอ้จี๊ดว่ะใช่ดิโล तू နိုင်တဲ့ပုံစံမျိုးဖတ်မှာဘောဖြီးစင်းနဲ့အဲ့လိုဖွင့်ခတ်ကြရလားတန်းတမန်တူတယ်ဟောဟောနည်းနည်းလေးပါပြန်လွှဲစပစ်ကောင်းတယ်ကြာနည်းနည်းလေးပါနည်းနည်းလေးနော်စပစ်ချိန်ပါဗျာเอ้ยไฟบาเฮ้ยไฟบาเซเวย่ะโนนๆพูดออกว่าเตะออกเลยไปไปไอ้บาเฮ้ยยายูบ้าเมย์เจ้าเลยเฮ้ยยายไอ้สารเฮ้ยโอ้ซาเบ้ใช่มั้ยครับไปบ่าเลย A5 ครับเนาะตลอดเลี้ยวเว้ยถอดออกอ่ะยายูเมย์เฮ้ยยายูเมย์เล่ยฮะเสียซาเบ้ก็รอไปโดนแล้วมีตัวแล้วมีที่อ่ะ9 5ครับจ้ะตลอดก้าวมาเนาะ9 5ครับพี่เสียซาเบ้มายาซาเบ้ก็รอโอ้แกรู้สึกเนาะพี่เสียซาเบ้ก็รอ5ครับครับปอกตัวในด้วย10 5ขึ้นตัวอีกครับลุงๆๆอะกูว่า9ดาวเลยเนาะเดี๋ยวเราสู้ชะเลยเดี๋ยวเราสู้ชะเลยเปียเนาะพี่สิได้สู้ชะไปเลยเปียเนาะเดี๋ยวเราสถานมานี่ออกสู้ชะดีที่อ่ะเอเซตัวบาตั้งไงเป้ยย้ายไปแล้วแม่เป้ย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 อันนี้ก็ไม่ค่อยได้หรอกไอ้สารไอ้นี่ก็ไม่ได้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 ไอ้นี่ก็ไม
ဘိုင်လက်ပါဗျာပိတ်နေလို့ပဲเนาะဆိုင်ကလေးပိတ်နေလို့ဆိုင်ကလေးရှင်းခိုင်းလိုက်ဟုတ်တယ်ဒီကတော့ပြည်စီစိတ်စနုပေးလိုက်တာเนาะဆိုင်ကလေးဖန်နေတယ်လို့ပြောရဲ့ဒီလိုလေးနော်နန်းအဝေးရတာလည်းလည်းမရှိဘူးလဲလေတော့နန်းသာရာ5ပါဗျာပြစ်စီစားဖြစ်ပါแล้วได้ตัดมาแล้วใส่ละเปียกป่วยเลยป่วยอะไรไม่เปียกป่าแล้วไม่ได้ครับก็จะเอากูที่บ่าได้เมนูอ่ะก็บ่ากูนี่แหละท่าได้นําตําแหน่งการลงตัวแล้วครับเปลี่ยนมาดูเลยนะครับให้นะครับยาอยู่มั้ยเลมอนไฟฟ์ครับเลมอนไฟฟ์ครับ11 11 11 11 11ကောင်းနေဗျာနော်ပြန်လွှမ်းလဲတိတ်တက်လှပ်ပါလို့မှာပိုက်ဝမ်းပါဗျာဘယ်တော့ပေါ့လုံးဆမ်းလားလုံးဆမ်းမယ်ခေါ်လောင်းခေါ်လောင်းလို့ဘယ်ပြတယ်လားစောင်းပါစောင်းပါလေတော့လေ ready နေရယူမယ်ပိုက်လေးပဲပါဗျာလေးไอ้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 ไแฟป่าตะยิงบ่ฟาดวันมาเออยิงๆบ่แฟป่าตะยิงเลยเนี่ยอยู่เลยเลยมาครับเฮ้ยเฮ้ยตะยิงเลยโอ้โหซาบิยิงอ่ะจนบ่เข้าซะจนยิงเสียแล้วไม่รู้วินแล้วเตยเนี่ยไทม์เอาท์ไทม์เอาท์ไฟ11มาครับโอเคป่ะกูไซน์สิเมนကဲတန်တော့ဟဲ့ထောက်ကြီးနေဆက်ဟုတ်တယ်ဘုခင်မောင်ဆိုးရေလို့ပြကြရစိတ်ကြံပါထောက်ကြီးနေဆက်ဘုမနာကလေးပေးတော့ဆိုရေအဲ့ဒါလည်းညနေကအမလုံးနေတာဒုက္ခပဲဒီလိုက်ရတာရောက်ပါပြီဆက်ရည်နေရွာကဲလိုက်ဒီမှာကြည့်စဝင်လို့ရှိတယ်ပြန်မဟုတ်လေဘယ်ဘူးဖိုက်ပါဗျာပစ္စည်းစားပေးပါဟုတ်တယ်ဗျအဲ့မင်္ဂလာဆိုရင်ကျွန်တော်ရဲ့မာယာစားပေးနေဆိုတော့တွားပြီပဲအော်ဟုတ်ပါတယ်โอเคဒီဆိုရင်တော့ပစ္စည်းစားပေးကတော့တော့ဖိုက်ပါဗျာဘယ်လိုက်ကိုထပ်ပေါက်တော့စားပေးပညာတူကနည်းနည်းမလွယ်ဘူးကွာဒီလိုစားပေးပေါက်ပေါ်ကြတာလည်းတိတ်နေရှိကြတာလေရိုးရိုးတို့ကြတာကျွန်တော်ရဲ့မာယာစားပေးလို့တီးတာစားပေးတို့ပါလို့ဆိုတာတပည့်စားပေးတို့မှရမှာကောင်းတယ်ဗျာနော်ပြန်လွှားကြော်ရတဲ့လုံးပါတွဲပါဗျာဒူးစီမာပဲလို့ထင်ရတာဒါပေမဲ့သူ့ရဲ့ခြေလန်းခြေလန်းခြေရွှေ့အားတွေကမနေဘူးကွာခြေလုံးတစ်လုံးကပိုင်နိုင်မှုပါလေစာပေစေးမှာ255ပါဗျာအာယုမေဘယ်နေရာယုမေစာပေဝေးပါရေနော်စာပေချင်းရန်တော်စာပေတွဲပါအဖက်ကရောပြန်လာခက်မဲ့စီစဉ်ရှိတာလေအဖက်ကခေါင်းခေါင်းကြီးကအဲ့လောက်မတန်အောင်ကြည့်တော့2ယောက်ချင်းတော့တန်
啥别困呀？那眼睛上别把这眼睛。对吧？对，这种买啥别的来着？买啥别的东西？啥别啥别的？地产啥别的？六单来，六单来就赢。好那个啊，别了，再。有点笑脸了，没见。弟弟，弟弟。哈哈哈哈哈！有点带球。我来高了。来多点，来多点。好的，这要请给他，给他你家给他他妈的，请龙德龙出来的，不露血啊，没得，那比他的。谁？对吧？谁对吧？对。去，哎，让他们去了。对，是吧？没去呢，没得。我的哥嘞，为了姑娘，给我都玩的玩了，别的没有。都是吧？好的了，乖点了，那不稀奇了，这个。搞那边啥的，电脑也拍那的。啥呗？我。啥呗？谁嘛的？刚头刚在就不搞没。Sit to bar. Who was that? I'm not going to look. Sound and sound. I'm not sure you know it. You bet. You don't know. Open my camera. Oh.是吧？别，他那个他我过关的呀，没对。是对吧？对了，电话设备宝马那里的，买过来密码，对不咯？我说电话设备过了，你是要了，都有解密啊，没对呀？哦，恁那里呀？喏，对，是是吧？你是设备吧？是对吧？别。你那么对的，好对啊，好对啊，我最近在干嘛？你那来地瓜，我来地瓜。来。光下都没来，都没瞅你呢，这边追吧，别呢。啥不干了？那怎么？那报销了是吧？你追下来了。搞那边，那边那啥边那都弄报销去。对，知道了。报销费估计，别那啥边报销了。分个抽出啊，就那点了喏，平时有有抽，然后抽被叫那抽了呀，喏。手机开始用不着，有什么用啊？我老婆，我老婆别开。都是嘛？你看没有？你是啥？我这个起码都在玛雅的某个上海的搞那个呢。啊，这钱都卡大路了搞的，我的玛雅一百多呢。好嘞，厉害！哎，对吧？对，是老的，喏，然后喏，什么什么？哎，对吧？一点都来了。哦，对了，是的，你看的。哦，对了，电话设备吧。对，哎吧。
เอาไปเนาะเช่าสาวเลยอาปีได้แบบเช่าสาวก็ได้เหรอเออบาลุโจว่ะไม่เอาละเฮ้ยเจ้าเฮ้ยมูลามูลาเลยไม่เอาเยอะมาจุ๊บอ๋อมาดูอะไรต่อยาวเลยสีตัวเลยบาร์เราจะเล่นเลยไม่เอาไม่เล่นเลยบาร์เราจะเล่นเลยยาวไปเลยยาวไปเลยโหดเลยยาวไปเลยด้วยไอ้บาซ่าจะละเลยพี่พี่ตัวตะนี่กองขั้นไหนเนี่ยดีกว่านักเวทัศกันตัวขั้นมาไอ้เหมียวเว้ยตีเนี่ยขั้นเนี่ยสิกินเนี่ยเรดี้เนี่ยอายุบาด้วยไอ้บาพี่สิซ่าไปบามูชินี่จะละมูอะเนเน่แม้ล่ะอยู่เนาะฮะไอ้กูอ่ะเอ้ยงูยาร้องมั้ยเปียนะงูยาร้องมั้ยเปียไกลไหนอ่ะว่าใส่ลูกเลยฮะโชติฮะจ้ะอะจังไม่ดีอยู่จ้ะตัวไม่โชติเลยต้องหาเนาะเฮ้ยเอาละมวยชัวร์แล้วนะมูอแน่นเลยอ่ะย่านเลยโอ้โหเยอะแยะเลยเนาะแท้มาไอ้บาเปียเนาะมูก็จัวร์တော့มั้ยเปียมูอ้อล่ะพี่มูอ้อล่ะพี่เดี๋ยวเราเทไว้ที่อ่ะซาเบ้มะเน่ทันเนี่ยต้วยไอ้กะป่ะเฮ้ยไอ้ต้วยป่ะเนาะพี่เซซาเบ้สะไดตีเลยป่ะเนาะต้วยซาเบ้เฉยมาเฮ้ยเฮ้ยยายูเม้เฮ้ยก้าวเลยครับพันหน้าเลยก้าวเลยครับสาบิทุกข์เอ้ยมิบิเปลี่ยนเนาะเสร็จจิ้มสมัดแต่ว่าอย่าเนาะไหนช่วยป่ะครับช่วยขึ้นก่อนครับเนาะมิบิเนี่ยมีเนี่ยเดี๋ยวเราเอาตัดละเราไม่ช่วยอ่ะครับโอเคเดี๋ยวนายก็เลยอดีตเนี่ยทุกข์ไม่อยู่อ่ะมูอ่ะแหละโมยอ่ะตะโหวนเนี่ยตูนาบักน่ะยัวอ่ะตูไม่ยัวတော့เฮ้ยโกลงโหดอ่ะเฮ้ยโอ้ด้วยนายมาสีดูไกลมาญีเลยทูไกลเนี่ยตาบอกเลยมึงไม่ได้โกงนี่เลยตูนายมาเฮ้ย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 เไปไหนมาไปไหนมาด้วยซ่อนเนี่ยไม่ห่อบ่เนี่ยตะหยอกชิ้นอ่ะดีใจมั้ยซ่อนเนี่ยมาพี่เนี่ยดีกว่าพี่จุนทุบมาแหละก้อนน่ะจ้ะเนาะเปลี่ยนเนาะไหนป่วยมาเลือดว่า6ลงมั้ย
မိုးရမှာပြန်ခန့်ပဲတဲ့နိုင်ပွဲပဲဗျာနော်ဒီရွာလည်းမနေနဲ့ဝင်းလို့မရှိတယ်ဆက်ပြီးတော့ပေါ့မိုးရရင်တော့မိကောင်းမိနိုင်ပါလေဗျာမိုးရရင်ခြေနောက်ကိုဟိုကတ်သွားတော့အာယူဝေး ready ငယ်အာယူဝေးလေး line 40ပါ49မှာ okay ကိုမင်းပြပါကိုမင်းအမိုင်မတက်ကြီးရနေဗျာလောက်နေနေဝေးတယ်ဗျာနော်မပြီးသေးဘူးဗျာလို့တော့နိုင်ပွိုင်ပါဗျာဟုတ်တယ်တန်းရောက်ကိုမိုးရတဲ့ဒီခေါ်တာမိုးမိုးရောလဲနေကြတာမိုးရတာတက်ကောင်ရိုးเฮ้ยโอเคละป่วยป่ะครับครับเรากําลังจะลาเปลี่ยนครับละป่วยป่ะป่วยครับเอ๊ะเอาชื่อใหม่ไอ้เว้ยเราก็อยู่ตัวแม่อยู่อ่ะ12อ่ะนี่ละป่วยมาไม่อยู่มันน่ะผ่านดิเอ๊ะไม่เปลี่ยนป่ะล่ะไม่ตายเดี๋ยวเปลี่ยนครับอายุเมเจ้าป่วยนี่เหรอเฮ้ยเฮ้ยมาเฮ้ยไอ้หนูป่วยเจ้ามาพี่สิซ่าเลยညာလိုက်ဖြုတ်ချတဲ့မဟုတ်ဘူးတဲ့တခြားနေရာတွေမှာယူအားနေဒီတနေရာလေးပွက်ပြီးယူလာတယ်ကျန်ပွက်မှာကျန်ပွက်ပါကျွန်တော်ဟိုဘက်ကတာဂီရဘက်ကလာတာဂီရတူနာပတ်ပြီးယူလာတယ်ဟေးဒါပဲပေါ့ဝမ်ပွက်ပါကြလေဘီပွိုင်းပါဘာယူချေတော့ပွိုင်းကတော့ထိုင်ရတယ်ဝမ်ပွိုင်းပါပွိုင်းပါပွိုင်းပါဘာမီစမန်စမန်ကဘာရရခေါ်ဝမ်ပွိုင်းပါဘောက်လက်ပါဝမ်းပါဘောက်ဝမ်းပါနော်ဝမ်းပါဝမ်းပါနီနိုင်သေးတယ်ဗျာနော်အခုရောဟုံးနဲ့မိုးရလိုက်ရင်စားပါနီနိုင်သေးတယ်ကောင်းတယ်ဗျာအာကြားတယ်ကြားတယ်ဝမ်းပွိုက်ပါยอดตะโบกเลยเอาเจ๋งไว้กว่าต่ออยู่จุนโดเนี่ยจุนโดกันเนี่ย